ބޮޑުވެގެން އުޅޭނީ މިކަހަލަ ގެއެއްގަ. ގޭތެރޭގަ ބޮޑު ބަގީޗާއަކާ ބޮޑުސިނގާ ފެންގަނޑެއްވެސް އޮންނާނެ. އަދި ބޮޑުސިނގާ ޓީވީއަކާ ބައިވަރު ފޮތްތައްވެސް ހުންނާނެ. އަހަރެން ވެސް އުޅޭ ހިތްވަނީ މިކަހަލަ ގޭގަ. އެކަމަކު އަހަރެމެން މިކަހަލަ ގެ ހޯދާނީ ކިހިނެއް؟ އަހަރެމެން ކިހާ ފަގީރު. ތީ ތެދެއް. އަހަރެން ބޮޑުވެގެން ޓީޗަރަކަށް ވީމަ ބައިވަރު ލާރި ލިބޭނެ. އަމީނާ ވެސް ވާނީ ޓީޗަރަކަށްތަ؟ އުހު. އަހަރެން ވާނީ ޑޮކްޓަރަކަށް. އޭރު މަންމައާ ބައްޕައާ ބަލިވީމަ ވެސް ބޭސްކުރޭނެ. އަދި ހުންބަލާ ކަށިގަނޑެއް ވެސް މަށަށް ލިބޭނެ. އެކަމަކު އަމީނާ ކިހިނެއް އެހާވަރަށް ކިޔަވާނީ؟ ބުނީމެއްނު މާލެއަކަށް ނުފޮނުވާނެޔޭ. އާ، އެންމެ ފުރަތަމަ މާލެ ދެވޭނީ ދޮންބެއަށޯ. ދެން ތުއްތުބެއަށޯ. އެކަމަކު މަށެއް ނުފޮނުވާނަމޯ ބައްޕަ ބުނި. އެއީ ކީއްވެ؟ ނޭނގެ. ކުރީ ދުވަހަކުވެސް ބައްޕަ ބުނި އަންހެން ކުދިން ތިބެން ވާނީ ގޭގަޔޯ. އެއީ ކީއްވެ؟ ދެން ހިނގާ ދަމާ. ނޭނގެ. އަމީނާ، މި ފެންފޮދެއް އަޅާ. މަސްކޮޅެއް ނެތްތަ؟ ދަރިފުޅާ، މިއަދުވެސް މަސް ހާދަ އަގުބޮޑޭ. ހުރިހާ މައްސަލައަކީ ފަތިހު އައި ކޮޅިގަނޑު. އަނެއްކޮޅުން ދޯނި އެހާ ދިޔަވެ. ނަސީބެއް އެންމެ އާނެ ނަމަ ސަތުވީކަން. ގެޔަށް މަހެއް ގެންނަން ނުލިބުނަސް ޖީބަށް އެނގުމެއް ވިއޭ. ތިހެދީ ހަމަ ރަނގަޅަށް. އަހަރުމެންނަށް މަސް ނުކައިވެސް އުޅެވިދާނެ. އެކަމު ހާލިދު ފިހާރައިގަ ހުރި ދަރަނި މިހާރު މާ ބޮޑުވެއްޖެ. އެކަމާ ވިސްނާނެ ކަމެއް ނެތް. ހާލިދު އެހެރީ ދޭ ގޮތަށް. ދެން ކިހާ ހިތްހެޔޮ. އޭނައަކީ ވަރަށް ދަހި މީހެއް. އަހަރުމެންނަށް އޭނަ އެހާ ހެޔޮވެގެން އުޅެނީ ކޮންމެވެސް އެދުމެއް އޮތީމަ. މަށަށް ހަމަ ޔަގީން. ޒުލޭހާ އަބަދުވެސް ހީވަނީ ތިހެން. ނިކަން ބަލަން ހުރެބަ އަހަރުން މާޖިދު މާލެ ގޮސް ކިޔަވައިގެން މޮޅު ވަޒީފާއެއް ހޯދީމަ. އިސާހިތަކު އަހަރުމެން ތިޔާގަ ވެދާނެ ދޯ ދަރިފުޅާ. ބައްޕާ، އަދީލް ކޮއްކޮ ވެސް ބުނި މާލެ ދާން ބޭނުމޯ. އަދީލަށް ވެސް އަލީ ވެސް މާލެ ދެވޭނެ. އަމީނާ މީހަކާ އިންނަ ހިސާބަށް ދާއިރު މި ގެ ވެސް ހުންނާނެ ސިމެންތި ޖަހާ ކުލަ ލާ ހުރިހާ ކަމެއް ނިމިފަ. ބަލަ، އެ މަންޖެ ވެސް ހާދަ ތޫނު ފިއްޔޭ. އެ މަންޖެ ކިހިނެއް މާލެ ފޮނުވާނީ؟ ޒާހިރާ މި ރަށުން ކިޔަވަން ހުރެވަރަށް ކިޔަވާ މީހަކާ އިނީ. އަންހެން ކުދިން ލޮލަށް ނުފެންނަ ހިސާބު ދުރަށް ފޮނުވަން ވަރަށް މާ ރަނގަޅުވާނެ. ރަށުގަ ފެންނަ ހިސާބު ހުރީ. މާލެ ކިޔަވަން ފޮނުވައިގެން ދެރަގޮތެއް ވީމަ ފަހުން ހިތާމަ ކުރިޔަސް ކުރެވޭނެ ކަމެއް ނޯންނާނެ. ސަޓަނި ކޮޅެއް އަޅާލަދީ. ދަރިފުޅާ، އެ ތައްޓަށް ސަޓަނި ކޮޅެއް އަޅާލަދީ. އެކަމަކު ޖަމީލާގެ ދަރިފުޅު އަޒުރާވެސް އިހަށްދުވަހަކު އަތުވެއްޖެ ޓީޗަރުކަން ކިޔަވައިގެން. މުދިންގޭ ވަފިއްޔާވެސް މާލެ ގޮސް ކަރަންޓު ވައިރު ކުރާ ކޯހެއް ހަދާ ވާހަކަ އަޑުއެހިން. އެހެރީ ކިހާ ރަނގަޅު އާމްދަނީ ލިބޭ މަސައްކަތްތައް. ކަރަންޓު ވައިރު ކުރުމާ، އިންޖީނު މަރާމާތު ކުރުމާ، މިކަހަލަ ކަންތައްތަކަކީ ފިރިހެނުން ކުރާ ކަންތައް. ދެން ތިވާހަކަ ހުއްޓާލަ. އަހަ، ސަޓަނި ހުސްވީ. މާ މީރުވީތަ؟ އޭ ދައްތާ، އައިސްބެ. ކީއްވެތަ މިހާރު މި ފިހާރަ ހަނޑޫ ގަންނަން ނާންނަނީ؟ އުތުރު ފިހާރަ ސޭލް އަޅާފަ އޮތީމަ އެއްތަނަކުން ހުރިހާ އެއްޗެއް ގަންނަން ވެގެން ނާންނަނީ. ސޭޓާ، އެހެން ފިހާރަތަކުގަ ސޭލް އަޅުވައިގެން އުޅޭތަން ހަމަ ނުފެންނަނީތަ؟ ބަލަ، މީގެ ކުރިން ވެސް ވިޔަފާރި ކުރީ ސޭލް އަޅުވައިގެނެއް ނޫން. އޭރާ މިހާރާ ތަފާތުވާނެ. އަޅެ ނިކަން ސޭލް އަޅުވާލަބަލަ. ސޭލް ދޯ؟ އާ ގޮތަކަށް ސޭލް އަޅުވާލަން. އެނގިދާނެތާ؟ އަނެއްކާ ރަތް ކުލައިގެ އެއްޗެއް މި ފިހާރައިގަ އެބަ ހުރިބާ؟ ކޯޗެއް ނަގާދެނީ؟ މިހާރު އަހަރެން ދޭންޖެހެނީ ކިހާވަރެއް؟ އެއީ ކީއްކުރަން ބަލާ އެއްޗެއް؟ ބޭނުން އެއްޗެއް ބުނޭ، ވަގުތުން ލިބޭނެ. ޝުކުރިއްޔާ. އެކަމަކު މިފަހަރު މިއައީ ދަރަނި އަދާކުރަން ވެގެން. ޖުމްލަ ވަނީ ކިހާވަރެއްތަ؟ 1800 ރުފިޔާ. މީ 700 ރުފިޔާ. އެހެންވީމަ ދެން އޮންނާނީ ބާކީ 1200 ރުފިޔާ. 1100 ރުފިޔާ. އާ، ތެދެކޭ ދޯ. އޭ، އެއްޗެއް ދައްކާލަންތަ؟ އިއްޔެ މާލެ ގެނައި ސެންޓުތަކު ތެރެއިން އެންމެ މީރުވަސް ދުވަނީ މި ސެންޓު. އާ، ވިއްކަނީ 250 ރުފިޔާ. އެކަމް ޒުލޭހާޔަށް ވީމަ 100 ރުފިޔާ ދީފާނަން. ގެންދަންވީނު. ވަރަށް މީރުވަސްދުވާ. އެހަށް ބަހައްޓާ. ލާރި ލިބުނު ދުވަހަކުން ގަންނާނަން. އެކައުންޓުގަ ޖަހާލީމަ ނިމުނީއެއްނު. އޭރުން ލާރި ދައްކަން ޖެހެނީ މަގޭ ފިރިމީހާޔަށް. އޭނަގެ ލާރިއަކީ މަގޭވެސް ލާރި. އެހެންވެއްޖާ ހިލޭ ގެންދޭ. އަހަންނަކީ ފަގީރެއް، މޮޔައެއް ނޫން. ހާލިދަކީވެސް ހޭޖެހޭ މީހެއްކަމަށް ވަންޏާ ލާރިތައް ބޭކާރު ގޮތުގަ ހަރަދު ނުކުރޭ. އޭނަ އަދި 18 އަހަރުވެސް ނުފުރޭ. ދަރިފުޅާ! ދަރިފުޅާ! ހުޅުވާބަލަ. ދޮރު ހުޅުވާލަބަލަ. ބައްޕާ، ކިހިނެއްވީ؟ ދޮރު ހުޅުވާލަބަލަ. މިވަގުތަކު ނުހުޅުވޭނެ. އެއީ ކިހިނެއްވީ؟ ކިހިނެއްވީތަ ބައްޕާ؟ ދަރިފުޅު ގެޔަށް ނާންނާތީ ވީގޮތެއް ބަލާލަން މީ. މަންމަ ދިން ތެއްލި ފަތްދަޅެއް ވެސް އެބަހުރި. ފަހުން އާދޭ، ނޫނީ ފަތްދަޅު މޭޒުމަތީ ބަހައްޓާ ބައްޕާ. ބައްޕަ ބޭނުން ދަރިފުޅާ ވާހަކަ ދައްކާލަން. ކީއްވެންތަ ދޮރު ނުހުޅުވަން ތިއުޅެނީ؟ ކަމެއް ނުވޭ. ކޮން ވާހަކައެއްތަ ދައްކަން ތިއުޅެނީ؟ މިވަގުތު ހުޅުވެން ނެތީ. ވެގެން މިއުޅޭ ގޮތީ މި ގެޔަށް އައި މަގުމަތީ ދެންމެ ހުސެން މަނިކު ދިމާވީމަ ބައްޕަ ކާރި ބުނީ ދަރިފުޅު މިހާރު މާގިނައިން އޭނަޔާ ޒުވާބުކޮށް ޖެއްސުންކޮށް ހަދާ ވާހަކަ. އެހެން ނުހަދައްޗޭ. ފިރިމީހާ ބަސް ޤަބޫލު ކުރަންވާނެ. ބައްޕައަށް އެނގޭ އޭނަ ދަރިފުޅަށް ދެރަގޮތެއް ނުހަދާނެ. އެހެން އެއްގޮތަކަށް ޒުވާބުކޮށް ނުހަދާތި. އަމީނާ! އަމީނާ! އޯއި. މިހާރު ކުކުޅުތަކަށް ކާން އެޅީތަ؟ އާ. ދޭބަލަ ބޭބެ އެހީވެދޭން. މި ގަސްތައް ހާދަ ރަނގަޅަށް އެބަ ހެދޭ ދޯ. މިފަހަރު ރޯދައަށް ތި ގަސްތައް ހޯދި މިރުސްއަޅައިފިއްޔާ ކޮންމެ ކުއްޖަކަށް އީދަށް ހެދުމެއް ހޯދަދޭނަން. އަހަރެން އިންދާ ގަސްތައް ވަރަށް ރީތިކޮށް ހެދޭނެ. އެކަމަކު މިރުހެއް ނާޅާނެ. އެހެނެއް ނުވާނެ ދޯ މަންމާ؟ ކުރީފަހަރު އިންދި ގިތެޔޮމިރުސް ގަސްތަކުން ކިތައް ގަސް މަރުވި؟ ކިތައް ގަސްތައް އިންދީ؟ 25. އެކަމަކު ފެޅިގެން ވާރޭ އެހެންވެ މަރުވީ ހަ ގަސް. ކޮއްކޮ ހާދަ މޮޅޭ. މޮޅުވެގެން ނޫނީ ޑޮކްޓަރަކަށް ވާނީ ކިހިނެއް؟ މަންމާ، ކުރީ ދުވަހުވެސް އަހަރެން ބެލި ފޮތެއްގައި މުރަނގަ ތޮޅިއަކީ ވަރަށް ފައިދާ ހުރި އެއްޗަކޯ. އެހެންތަ؟ އެކަމަކު މުޅި ރަށުގަ އެވަރަށް ތޮޅި އޮންނައިރުވެސް ކާނެ މީހުން ހާދަ މަދޭ. މުރަނގަ ތޮޅި މަށަށް ވަރަށް ނުބައި. މުދައްރިސް ބުނޭ އޭގެން ވިޓަމިން ލިބޭނޯ، އަދި ކޮޕީފަތާ ތުރަޔާ ބަރަބޮލާ. ދަރިފުޅު މިހާރުވެސް ތިހިރީ ޑޮކްޓަރަކަށް ވެފަ. މަންމަގެ ހިތަށް އަރާ ކޮންމެވެސް އެއްދުވަހަކުން ދަރިފުޅަށްވެސް މާލެ ދެވި އަދި ރާއްޖޭން ބޭރަށްވެސް ދެވޭނެ ނަމައޭ. އަހަރެން ބޭނުން ދާން. ކޮއްކޮއަށް ދެވޭނެ. އިރާދަ ކުރެއްވިއްޔާ. މިރޭވެސް ވަކިވުމުގެ ކުރިން އަދި އެއް ލަވަ ހިމަނާލާނަން. ފިލްމަކީ އަންނާނެ. އެއީ އެއްވެސް ކަމެއް ނޫން. އަހަރެން ބިރުގަނޭ. ސެންޓަރަށް ދާންވީނު. ކީއްކުރަން؟ ދެން ތި ވާހަކަ ނުދައްކާ ނިދާބަލަ. އެ ވާހަކަ އެއްވެސް މީހެއް ގާތުގަ ނުދައްކާތި. އެއީ ކީއްވެ؟ ކޮންމެހެން ސަބަބު އޮޅުން ފިލުވަން ޖެހޭތަ؟ ބުނީމަ ބުނާ ގޮތެއް ހަދާބަލަ. ތަންތަނަށް އަރާ ދުވެ ފުމެ ނަހަދާތި. މޫދަށްވެސް ނޭރޭތި. ކުއްޖަކު އަހައިފިއްޔާ ބުނޭ ބަލިވިއްޖޭ. އަހަރެން ފަސޭހަވާނެތަ؟ ދެން ނިދާ. މަށަށް މާ ކުރިން ވެސް އިނގޭ އެ ހާލު ދެއުޅެނީ އަމީނާ ފެނިގެންކަން. ހުންނަ ވިޔާނުދާކަން. އެމަންޖެ އެހެރީ ވާވަރު. އަހަރެން އޭރުވެސް ބުނީމެއްނު، އެދުމެއް ނެތި ވެދުމެއް ނުކުރާނެޔޭ. ބަލަ، ޚާލިދު ކޮންމެ މިހާރު އޭނައެއްނަކު ނޫޅެން. އެހެން ނޫނަސް އިނދެވޭނީ 18 އަހަރު ފުރުނީމަތަ؟ ތިހެން ތިބުނީ އާދަމްފުޅު ކަމަކަށް އަދިވެސް އަހަންނަކަށް ގަބޫލެއް ނުކުރެވޭ. އެޔޯ، އެކީ؟ އަހަރެން ބޭނުމެއް ނޫން 18 އަހަރު ފުރޭއިރަށް އަމީނާ މީހަކާ ދެވާކަށް. އަހަރެން 17 އަހަރުގަ އިނީމަ އަހަރެން އުޅެން ޖެހުނު ހާލު އާދަމްފުޅު ދުށީމެއްނު. އަހަންނަކަށް އޭރަކު ނޭނގެ ދަރިން ތަރުބިޔަތު ކުރަނީ ކިހިނެއްކަމެއް. ކުއްޖާ ފެންވަރުވަން ހިފައްޓާލާނެ ގޮތްވެސް މަށަކަށް ނޭނގެ. ދެން ބަލާބަލަ ޒާހިރާ 18 އަހަރު ފުރޭއިރަށް މީހަކާ ދެވީމަ ވީގޮތް. އަހަރެން އޭރުވެސް ބުނިން ހުސެން މަނިކު ކަމަކު ނުދެޔޭ. އެކަމު ޚާލިދު ކިހާ ރަނގަޅު، ކިހާ ހިތްހެޔޮ. ތަނަވަސްކަން އެބަހުރި. ބަލާލާކަށް ހުތުރަކީ ނޫން. އެކަމަކު އަމީނާ 18 އަހަރު ފުރޭއިރު އެ ހާލިދަށް ވާނީ 31 އަހަރު. އެއަށްވުރެ މާ ރަނގަޅެއްނު އަމީނާ ކިޔަވަން މާލެ ފޮނުވޭތޯ ބެލިއްޔާ. އަމީނާ ކިހިނެއް ހަދަން ތިއުޅެނީ؟ އަހަ، ބަސީރުބޭ. ކޮބާ ދައްތަ؟ އޮބަ އުޅޭ. މިއަދު ބަބުކެޔޮ ބަތް ކައްކާ ދުވަހެއް. ކާންދާން ވާނެ އިނގޭ. އެ ދެމަފިރިން ކޮން މަޝްވަރާއެއް ކުރާ ދުވަހެއް؟ މި ދައްކަނީ އަމީނާގެ ވާހަކަ. އާ، ތި ވާހަކަ ދައްކަން ވެގެންނޭ މަވެސް މިއައީ. އަމީނާ މާލެއަށް ކިޔަވަން ބަހައްޓަން ވަރަށް ރަނގަޅު ތަނެއް ފެނިއްޖެ. އެކަމާ އުޅެންވީތަ؟ ބޭބެ، އަހަރެން މި ވިސްނަނީ އެހަށް ކުރީގަ މާޖިދު ފޮނުވަން. މައްސަލައެއް ނެތި. އަމީނާއަށް އަދި ފުރޭނީ ވެސް ރަށު މަދުރަސާ ނިންމާފަތާ. ފޮނުވާނަންތަ؟ ހުރިހާ ކުދިން ވެސް ކިޔެވުމަށް ވަރަށް މަސައްކަތް ކުރާކަމަށް މުދައްރިސަށް ފާހަގަކުރެވޭ. ހުރިހާ ކުދިންނަކަށް އެއްވަނައެއް ނުލިބޭނެ. ދަށް މާކްސް ވެސް ބައެއް ކުދިންނަށް ލިބޭނެ. އެކަމު ދަށް މާކްސް ލިބުނު ކުދިން ރަނގަޅު މާކްސް ހޯދަން މަސައްކަތް ކުރަން ޖެހޭނެ. މާކްސް ހޯދާފަ ހުރި ގޮތާ ދޭތެރޭގަ މުދައްރިސް ވަރަށް ހިތްހަމަޖެހޭ. މިފަހަރު ދިވެހީގަ މާކްސް ހޯދާފަ ހުރި ގޮތް މުދައްރިސް ކިޔާލަދޭނަން. އިބްރާހިމް ސުނިލް، މަޒްމޫނުން 74، އިމްލާއިން 62. އައިސަތު ޝިޔާނާ، މަޒްމޫނުން 64، އިމްލާއިން 77. އަޙްމަދު ސަމީމް، މަޒްމޫނުން 57، އިމްލާއިން 85. އަމީނާ އާދަމް، މަޒްމޫނުން 86، އިމްލާއިން 93. ސިތުރާ، ސިތުރާ ނާދޭ. އަހަރެން ބުނެފީމެއްނު ބަލިވީއޭ. އެކަމަކު ހުމެއްވެސް ނާދޭ، ނުވެސް ކެއްސާ، ސެންޓަރަކަށްވެސް ނުދޭ. ދެން ތިވާހަކަ ނުދައްކަބަލަ. އެއީ ކީއްވެ؟ ތީ މަގޭ ބެސްޓް ފްރެންޑް. މަށަށް އިނގޭ. އެކަމަކު މިބުނާ އެއްޗެއް ނީވޭތަ؟ އަހަރެން ބޭނުމެއް ނޫނޭ އެވާހަކަ ދައްކާކަށް. އަޑެއް ނީވޭތަ؟ ވެގެން އުޅޭ ގޮތެއް ބުނަންތަ؟ އެކަމަކު އެއްވެސް މީހެއް ގާތުގަ ނުބުނާތި. މަންމައަށް އެނގިއްޖެއްޔާ ވަރަށް ރުޅި އަންނާނެ. އޭ؟ ކީއްވެގެން؟ މަށަކަށް ނޭނގެ. ވެދާނެ ސިތުރާ ފެންބޯލެއް މާ މަދީ ކަމަށް. މަށަކަށް ދެން ނޭނގެ. މަންމަ ކިޔައެއްވެސް ނުދިން. އަހަރެން ވަރަށް ބިރުގަނޭ. ރޭގަވެސް އެހާ ރަނގަޅަކަށް ނުވެސް ނިދުނު. ދެން ކޮންއިރަކު ފަސޭހަވާނީ؟ ފަސޭހަވާނެތަ؟ މަށަކަށް ނޭނގެ. ހުސެންމަނިކާ، ހުސެންމަނިކާ. މީނަ އުރާން ތެދުވެބަ. އޭރުންނެއްނު މަށަށް ބުއްފުޅެއް ހަދާން ދެވޭނީ. ތަރުމޯޒު ހަލާކުވެފަ ރޭގަޑި ފެންވެސް ހުރީ ހިހޫވެފަ. ރަނގަޅުވާނެ. އޭގެ ތީބަޔާ. ސިތުރާ، ދެން މަންމަ މިދަނީ ނަމާދަށް. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر، لا إله إلا الله. އަހަރެން އަދި ޗުއްޓީގަ ރަށަށް އަންނާނަމަ. ހުރިހާ ކުދިން ދެރަވެފަ ނުތިބޭތި. އޭ ކޮބާ؟ ކަލޭ ކުދިން ސްކޫލް ގަޑި ޖެހިދާނެ. ދެން ފާދިން ދޮށަށް ނުދިޔަސް އެންމެ ރަނގަޅު އަވަހަށް ސްކޫލް. ބޭބެ، އަހަރެމެން ދަނީ. ހިނގާ ދަމާ. މިހާރު އެންމެ ދޯންޏަށް އަރާނެ ވެއްޖެ. ރަނގަޅަށް ކިޔަވާތި، ފާޑު ފާޑު ގުރޫޕްތަކާ ގުޅިގެން ކިޔެވުން ބޭކާރުކޮށް ނުލާތި. އަހަރެން މިދަނީ ކިޔަވަން ދައްތާ. އިރާދަ ކުރެއްވިޔާ އެކަން ކާމިޔާބު ކުރާނަން. އާދެ، ހިތްހެޔޮ ކުރާތި. މާލެ ގޮސް ގުޅާތި އިނގޭ. ކާޑު އެބައޮތެއްނު؟ އުއްމީދު ކަނޑާނުލާ ރަނގަޅަށް ކިޔަވާތި އިނގޭ. އޭރުން ކޮއްކޮއަށްވެސް މާލެ ދެވޭނެ. އާ، ބޭބެ، މާލެ ގޮސް ގުޅައްޗޭ. އާ، ގުޅާނަން އިނގޭ. ބައި. ބަލައިގެން ޚަރަދު ކޮށްފިވިއްޔާ މީވެސް ލައްކަ ކަންތައް ކުރެވޭނެ. ޝުކުރިއްޔާ. ދެން ހިތްހެޔޮ ކުރާތި. މަންމަ ދަނީ. ދަރިފުޅާ ހިތްހެޔޮ ކުރާތި. އާ.